ఈ ఫాల్స్ పేరే చిత్రకోటే వాటర్ ఫాల్స్. దీని ఒక మరొక పేరే ఇండియన్ నైగరా వాటర్ ఫాల్స్ అని అంటారు. ఎందుకంటే హార్స్ షూ షేప్లో ఉంటుంది. ఈ వాటర్ ఫాల్కి రీచ్ అవ్వాలంటే జగదల్పూర్ నుంచి 40 కిలోమీటర్స్ ట్రావెల్ చేయాల్సి ఉంటుంది. మేమైతే వైజాగ్ నుంచి జగదల్పూర్కి రీచ్ అయ్యాము. సో జగదల్పూర్ అనేది ఛత్తీస్గఢ్ స్టేట్లో ఉంది. సో ఛత్తీస్గఢ్ స్టేట్లో ఇదే బిగ్గెస్ట్ వాటర్ ఫాల్. ఈ ఫాల్ అనేది 365 డేస్ కూడా ఫ్లోట్ అవుతూనే ఉంటుంది. డిపెండింగ్ ఆన్ ద క్లైమేట్ అండ్ సీజన్ని బట్టి వాటర్ అనేది కలర్ చేంజ్ అవుతూ ఉంటుంది. లాస్ట్ వీక్ అయితే మేము రైనీ సీజన్లో వెళ్ళాము. ఆల్మోస్ట్ ఆల్ ఫ్లోటింగ్ అనేది చాలా ఎక్కువగా ఉంది. సో చాలా బడ్జెట్ ఫ్రెండ్లీలో వెళ్ళాము. సో ఈ ఫాల్స్ దగ్గరలో కాటేజెస్ అనేవి అవైలబుల్ ఉన్నాయి. అక్కడ అడ్వెంచర్ క్యాంపింగ్స్, బాన్ ఫైర్స్ అనేది కూడా వాళ్ళు అరేంజ్మెంట్ చేస్తున్నారు. ఇన్ కేస్ మీరు టోటల్ ఇన్ఫర్మేషన్ తెలుసుకోవాలనుకుంటే ఫుల్ లెంత్ ఇన్ఫర్మేషన్ మన యూట్యూబ్ ఛానల్లో అప్లోడ్ చేశాను. ఇలాంటి మరిన్ని కంటెంట్ అనే ఇన్ఫర్మేషన్స్ కోసం నా ఇన్స్టాగ్రామ్ పేజ్ని అలాగే నా యూట్యూబ్ ఛానల్ని ఫాలో అవ్వండి. అలాగే మీ ఫ్రెండ్స్తో కూడా షేర్ చేసుకోండి.